ކޮންމެއަކަސް ހެނދުނު ހެނދުނާގަ އަޅުމެން ތިބޭފުޅުންނަށް ކޮންމެ ދުވަހެއްގެ ޕްރޮގްރާމް ވެސް މި ގެންދަނީ ތަފާތު އެކި ސެގްމެންޓްތަކަށް ބަހާލާގެން. ތިބޭފުޅުންގެ ދިރިއުޅުމުގެ ތަފާތު އެކި ދާއިރާތަކާ ގުޅުންހުރި ހަބަރާ މައުލޫމާތު ގެނެސްދިނުމުގަ އަޅުން ވެސް ސާބިތުވެ މި ތިބީ. ދެން މިއަދުވެސް އިސްތިސްނާއެއް ނުވާނެ. ދެން މި ދުވަސްވަރަކީ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ވެސް މި ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ދަތުރުކުރަމުން ދާ ދުވަސްވަރެއް. އަޅުމެން ދިވެހިންނަކީ ދަތުރުފަތުރު ކުރުމަށް ހާއްސަ ޝައުގުވެރިކަމެއް ހުންނަ ބައެއްކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންގެ ޕާސްޕޯޓް ވެސް މި ސަރަހައްދުގެ ގޮތުން ބަލާއިރު އެންމެ ވަރުގަދަ ޕާސްޕޯޓް. މި އެންމެ ގިނަ އަދަދެއްގެ ގައުމުތަކަށް ވިސާ ނުލާ މި ސަރަހައްދުގެ ޕާސްޕޯޓްތަކަށް ބަލާއިރު ދެވެނީ ދިވެހި ޕާސްޕޯޓު. އެހެންވީމަ އެ ފަހުރާ ޝަރަފާ އެކީގަ އަޅުމެން ހަމަ ދަތުރު ކުރުމަށް ވެސް އާދަޔާ ހިލާފް ފޯރިއެއް ހުންނަކަން ފާހަގަކޮށްލަން. ދެން މި ވާހަކަ އަޅު ދައްކަން މި ޖެހޭ ސަބަބަކީ މިވަގުތު އަޅުނާ އެކީގަ ސްޓޫޑިއޯ ވަޑައިގެން އެބަ އިންނެވި ދިވެހިންގެ މި ދަތުރުފަތުރު ކުރުމަށް ލޯބިކުރާ ދިވެހިންނާ ހަމަ އެއްގޮތަކަށް ވެސް ބީރައްޓެހި ނަމެއް ނޫން މީކީ ކޮންސިއާޖް މޯލްޑިވްސް، ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް. އެހެން ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް އަކީ ބެޓިކް އެއާގެ އޮފިޝަލް ޖެނެރަލް ސޭލްސް އޭޖެންޓް. އެހެން އެ ކުންފުނީގެ ފަރާތުން ވަޑައިގެން މި އިންނެވީ. އިންމަ މޯލްޑިވްސް އޭ ބުނީމަ ހީވަނީ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ ކޮން ބޭފުޅެއްގެ ވާހަކަ މި ދައްކަނީ. ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ އިސްމާއިލް އިމްރާން ރުޝްދީ. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ޝުކުރިއްޔާ. އިންމަ ކިޔަސް އެންމެ ރަނގަޅުތޯ؟ ހަމަ ކުރީގެ ގިނަ މީހުންނަށް އިނގޭނީ އިންމަ ބުނީމަ ކަންނޭނގެ. އެހެން ދެއްތޯ؟ ކޮބާތޯ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑަށް ހިތަށް އަރަނީ ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް އަކީ ކިހިނެއް ކޮންތާކުން ކީއްވެގެން އުފެއްދި ކުންފުންޏެއްތޯ؟ ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް އަކީ އަސްލު ކުރީގަ އަޅުގަނޑުމެންނަކީ ފުލީ ކޮމިޓެޑް ކާގޯ ކޮމްޕެނީ އެހެން ނަމެއްގަ އަޅުގަނޑުމެން އޭރު ވޯކް ކުރަނީ. ދެން ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް އުފެދުނީ އަސްލު އަޅުގަނޑުމެން އެކަ ޓޫރިޒަމް ރިލޭޓެޑް އެކްޓިވިޓީސް އަށް ދާން ވެގެން މި އައިލެންޑް ޕްރޮޕަޓީއެއް ބޭރު ބަޔަކާ އެއްކޮށް ގަންނަން ވެގެން އެކަމާ މަސައްކަތް ކުރުމުގެ ތެރޭގަ މުޅިން ތަފާތުކޮށް އެހެން ނަމެއްގަ ކޮންސިއާޖް ގްރޫޕް ކިޔާފަ އަޅުގަނޑުމެން އަސްލު ކޮންސިއާޖް ގްރޫޕް ފޯމް ކުރެވުނީ. އަސްލު އެއީ ކޮންސިއާޖް ގްރޫޕް ފެށުނު ގޮތަކީ. ދެން ފެށުނު ގޮތް ތި ވިދާޅުދެއްވީ، ކޮބާތޯ ތަސައްވުރަކީ ގެންގުޅުއްވާ ވިޝަންއަކީ؟ ކޮންސިއާޖް ގްރޫޕް އަސްލު އެންމެ ބޮޑަށް މި ވިސްނަނީ ތިބޭފުޅުން އެނގިލަވާނެ ކޮންސިއާޖޭ ބުނީމަ އެންމެ ފުރަތަމަ ކޮންމެސް ކަމަކަށް، ވަރަށް ބާރު ހޮޓާތަކުގަ ވިޔަސް ތިބޭފުޅުން ފެންނާނެ the signboard says concierge. ދެން ޕާސަނަލީ މައިސެލްފް އަޅުގަނޑު ބޭނުންވަނީ އަސްލު ކޮންސިއާޖް އަކީ އެކަލަ ފުރަތަމަ ކޮންމެ ކަމަކަސް އެދޭ ކުންފުންޏަކަށް އައުން އަސްލު. ބަޓް އޭގެ ތެރެއިން ފުރާނާލައިން ދިވެހިރާއްޖެއާ ގުޅޭ ވިޔަފާރީގެ ތެރޭގަ މަސައްކަތް ކުރުމަށްޓަކާ ޓޫރިޒަމްއާ މިކަހަލަ މި އެއާ އޭވިއޭޝަންގެ ދާއިރާއަށް ދާން ވެގެން ބޮޑަށް ކޮންސިއާޖްގެ މެއިން ފޯކަސްއަކަށް ވާނެ. ދެން އަޅުމެންނަށް ބޮޑަށް ކޮންސިއާޖް މަޝްހޫރުވެފަ އޮންނަނީ ބެޓިކް އެއާގެ އޮފިޝަލް ޖީއެސްއޭ ގޮތުގަ. ދެން ބެޓިކް އެއާ ކުރިން ކިޔާ އުޅުނީ މެލިންޑޯ އެއާ. ދެން އޭރު އަޅުގަނޑު އޭގަ ދަތުރެސް ކޮށްފަ މިހިރީ. ދެން ބެޓިކް އެއާ ރީބްރޭންޑްވި ފަހުން އަދި އަޅުގަނޑު ދަތުރެއް ނުކުރަން. މި ކޮބާތޯ މި ބެޓިކް އެއާ އެކަނިތޯ ތިބޭފުޅުން ތަމްސީލް ކުރައްވަނީ؟ އެހެން އެއާލައިންތަކެއް އެބަ ހުރިތޯ؟ ކޮންސިއާޖް ގްރޫޕްގެ ދަށުގަ އޮންނަ ކޮންސިއާޖް އެއާ. ދެން ކޮންސިއާޖް އެއާގެ ދެން އޭގެ ފަހުން ކޮންސިއާޖް ކާގޯ، ދެން އެގޮތަށް މި އަންނަނީ ޑިޕާޓްމަންޓްސްތަކެއް އިނގޭތޯ. ދެން ކޮންސިއާޖް އެއާގެ ދަށުގަ މިހާރު ހަމަ އަޅުގަނޑުމެން މިހާރު މި އޮފިޝަލީ ގެންގުޅޭ ޖެނެރަލް ސޭލްސް އެޖެންޓަކަށް މި އިންނަނީ ބަޓިކް އެއާލައިންސް. ދެން ބަޓިކް އެއާލައިންސް ތިބޭފުޅުންނަށް މިހާރު ވަރަށް ގިނަ ސޯޝަލް މީޑިއާ ވަރަށް ގިނަ ދިމަދިމާލުން ފެނިގެން ދާނެ އެކި ކަހަލަ އިޝްތިހާރުތަކުން. ދެން ބަޓިކް އެއާލައިންސަކީ މާލޭ ޓު ކޭއެލް ޑެއިލީ ފްލައިޓްސް އިންނަ އެއާލައިނެއް. ދެން މި ކޭއެލްއުން ފަށައިގެން އެހެން 50 އަދަރ އޭޝިއާ ޑެސްޓިނޭޝަންސްއަށް ވަރަށް ފާސްޓް ކަނެކްޝަންސްގަ ވެސް ޕްލަސް ލޯންގް ކަނެކްޝަންސްގަ ވެސް ލިބޭނެ. އެހެން މާލެއިން ކޭއެލްއަށް މެލޭޝިއާގެ ވެރިރަށަށް ދަތުރުކުރައްވާ ބޭފުޅުންނަށް ހަމަ ތިބޭފުޅުންގެ ބެޓިކް އެއާއަކީ ހަމަ ވަރަށް ތަރުހީބު ލިބެމުން ދާ އެއާލައިނެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެން ކޮބާތޯ މި ދިވެހިންނާ ކިހާ ގާތް ގުޅުމެއްތޯ ތިބޭފުޅުންގެ އޮންނަނީ؟ ކޮން ކަހަލަ ޕްރޮމޯޝަންތަކެއްތޯ ނުވަތަ ކޮން ކަހަލަ ހާއްސަ އިންސެންޓިވްސްތަކެއްތޯ ތިބޭފުޅުން އޮފާ ކުރައްވަނީ ދިވެހިންނަށް؟ މި އޭވިއޭޝަންގަ މި އަސްލު ފްލައި އައުޓް ކުރާ ހުރިހާ ދިވެހިން މި ޓިކެޓް ނަގައިގެން ބޭރަށް ދަތުރުކުރާ ހުރިހާ މީހުންނަށް ބަލާލިއިރު، ދިވެހިންނަށް ހާއްސަކޮށްފައޭ މިބުނަނީ އަސްލު އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހި ރާއްޖޭގެ މި އޮންނަ ބޮޑު ކޮމިއުނިޓީއެއް އަބަދު ބޭރަށް ދަތުރުކުރާ އެންމެންނަށް ވީހާވެސް ފަސޭހައިން ފުރޭނެ، ނޫނީ ޓިކެޓް ގަނެވޭނެ، ނޫނީ ޑޭޓް ޗޭންޖް ކުރެވޭނެ، މީލް އެޑް އޮން ކުރަން، ނޫނީ ވެއިޓް ގަންނަން، ކޮންމެސް ކިލޯގްރާމް ގަނެލަން އެންމެ ފަސޭހައިން، އެންމެ ފަސޭހައިން، އެންމެ ކަސްޓަމަރ ސަރވިސް ޕަރފެކްޓް ކުރެވޭތޯ ބަލައިގެން ކުރިއަށް ގެންދަން އަސްލު އަޅުގަނޑުމެން މި ބޭނުންވަނީ އެ ދިވެހިންނާ ރިލޭޝަންޝިޕް. ދެން ޕްލަސް ވިސްނާލާއިރު، ކިހިނެއްތޯ އަދިވެސް އިތުރަށް ފަސޭހަ ކޮށްދެވޭނެ. މިސާލަކަށް ބަލާލަންޏާ އަޅުގަނޑުމެންގެ ހުރިހާ ޕޭމަންޓްސްއެއް މި ނަގަނީ މޯލްޑިވިއަން ރުފިޔާއިން، ޑޮލަރަކުން ނޫން. ދެން ޑޮލަރަކީސް މިހާރު ހަމަ އެބަ އުޅޭ އިޝޫ އެއް ދެއްތޯ، ޑިފިކަލްޓް ހަމަ ބްލެކް މާކެޓުން ގަތުމާ. އެހެންވީމަ މި ބަލަނީ އެންމެ ފަސޭހައިން ފުރައިގެން އެންމެންނަށް މާލެއިން ބޭރަށް ދެވޭނެ ގޮތް ޕްރިޕެއާ ކޮށްދޭން ވެގެން އަޅުގަނޑުމެން ދިވެހިންނަށް އެހާ ބޮޑަށް މި ރިލޭޓް ކޮށްގެން މިކަން މި ކުރަނީ އަސްލު. ދެން މި ދުވަސްވަރަކީ ދަތުރު ފަތުރު ކުރާ ފަރާތަކަށް އީދެއް. ކޮބާތޯ ހާއްސަ ޕްރޮމޯޝަންތަކަކާ ނުވަތަ ޑިސްކައުންޓްތަކަކީ ކޮބާތޯ؟ އޮކްޓޯބަރއިން ފަށައިގެން އަސްލު މި ޕީރިއަޑަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި ޕްރިޕެރޭޝަންސްތަކެއް ވެފަ މިހިރީ. ދެން އެހެންވެގެން އަޅުގަނޑުމެން ހެދި ގޮތަކީ އަސްލު ފުރަތަމަ ކަމަކަށް 7 days a week, day and night customer service available ކޮށްދިނީ. ދެން ދެވަނަ ކަމަކަށް މި ކުރި ކަމަކީ ހަމަ ޕްރައިސަސް އެންމެ އެފޯޑަބަލް، މިނިމަލް، އަނެއްހެން ބުނަންޏާ މިނިމަލް ޗާޖެއް ކުރެވޭ ގޮތަށް ހުރިހާ ޗާޖަސްތައް މި ލޯ ކޮށްދިނީ. ދެން އަދި ޕްލަސް އޭގެ އިތުރަށް މިސާލަކަށް ސްކޫލް ސްޓޫޑެންޓްސް، އޮތޯރިޓީސް، ބޮޑެތި ކުންފުނިތައް އެކަހަލަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މިސާލަކަށް އެ ކޮމްޕެނީ ރެޕްރެޒެންޓް ކުރާ ކަމުގެ އައިޑެންޓިފިކޭޝަނެއް ސަބްމިޓް ކޮށްފިޔާ އަދި އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ ޑިސްކައުންޓްސް ލިބޭނެ. އަނެއްކާ ހަމަ މޯލްޑިވިއަން ރުފިޔާއިން ގެންދެވޭނެ ހުރިހާ ޕަރޗޭސްއެއް ވެސް. ދެން އަނެއް އެހެންވެގެން އަޅުގަނޑުމެން ކޮލެބް ކުރިން ހަމަ ބޮޑު މާސް މާކެޓަކަށް ދެވޭތޯ، މިސާލަކަށް ބޭންކްސްއާ އެއްކޮށް، ދެން މިސާލަކަށް ބޮޑެތި މި ޕަބްލިކް ލިމިޓެޑް ކޮމްޕެނީސްއާ އެއްކޮށް ވެސް ހަމަ ފުދޭވަރަކަށް ކޮލެބް ކޮށްގެން ހަމަ އެންމެ ކޯ ރީޗް ކުރެވޭތޯ އަޅުގަނޑު މި ބަލަނީ. ދެން ތިބޭފުޅުން ތިހާ ގިނަގުނަ މަސައްކަތްތައް ކުރައްވާއިރު ހަމަ ޔަގީނުންވެސް ވަރަށް ވަރުގަދަ ޓީމެއް ވެސް އޮންނާނެ. ކިހާ ބޮޑު ޓީމެއްތޯ ގެންގުޅުއްވަނީ؟ ކިހިނެއްތޯ ކަސްޓަމަރ ސަރވިސް ކޮލިޓީ ހިފަހައްޓަވަނީ؟ ކަސްޓަމަރ ސަރވިސް ކޮލިޓީ ހިފަހައްޓަން އަޅުގަނޑުމެން ވަރަށް ބައިވަރު ކަސްޓަމަރސުންގެ ފީޑްބެކްސް، އެއީ މިސާލަކަށް ޕޮޒިޓިވް ވިޔަސް ނެގެޓިވް ވިޔަސް އަޅުގަނޑުމެން އެ ފީޑްބެކް ބަލައިގަންނަން އަސްލު. ދެން އެއަށް އިމްޕްރޫވް ކުރެވޭތޯ ދެން އަޅުގަނޑުމެން ބަލަނީ. ދެން ކަސްޓަމަރ ރިލޭޝަންސްގަ އަޅުގަނޑުމެން އަބަދުވެސް ވީކްލީ އަޅުގަނޑުމެން މީޓިންއެއް ބާއްވަން ކުޑަކޮށް އެސެސް ކުރަން ކިހިނެއްތޯ މި ކަސްޓަމަރސް ފީޑްބެކް ހުންނަނީ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް މި އަޅުގަނޑުމެން މި ކަސްޓަމަރސުންނަށް އެންމެ ބެސްޓް ގޮތަކަށް މި ސަރވިސް ދެވޭތޯ މި ބަލަނީ އަސްލު. ދެން އެނގިލައްވާނެ ދެއްތޯ ކަސްޓަމަރސުން ހަމަ ހުންނާނެ ވަރަށް ބައިވަރު ޑިމާންޑްސް ހުންނަ އެއްޗެއް. ދެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް އަދި އެބަ ކޭޓަރ ކުރެވޭ ހަމަ. އެބަ ހުރިހާ ހަމަ ރިކުއަރމަންޓްސްއަކަށް ވެސް ކޭޓަރ ކުރެވޭ. ދެން ރިކުއަރމަންޓްސްތަކަށް ކޭޓަރ ކުރާ ވާހަކަ ދައްކާއިރު ގޮންޖެހުންތަކަކާ ވެސް ހަމަ ކުރިމަތިލާން ޖެހިވަޑައިގަންނަވާނެ. ކޮބާތޯ އެފަދައިން ފާހަގަކޮށްލައްވާނެ މައިގަނޑު ކަންތައްތަކަކީ؟ ޗެލެންޖަސްގެ ތެރޭގަ މިސާލަކަށް މިހާރު އޭވިއޭޝަން އެންޑް ޓިކެޓިން މި ދާއިރާ ނޫނީ އެއާލައިން ޓިކެޓިން ދާއިރާއަކީ ހަމަ ވަރަށް ރަނގަޅު ދާއިރާއެއް ހުރިހާ ލޯކަލްސުން ވެސް ކުރަން. މި ދިވެހިރާއްޖޭގަ ހަމަ މިހާރު ރާއްޖޭގަ ތިބި ވަރަށް މި ދާއިރާއަށް ވަރަށް މޮޅެތި ކުދިން އިނގޭތޯ. ދެން ހަމަ އޭގެ ތެރޭގަ މިސާލަކަށް ދަންނަވަންޏާ މިސާލަކަށް ބަޓިކް އެއާލައިންސްގަ މިހާރު މި ތިބީ ގާތްގަނޑަކަށް 16 ކުދިން. އޭގެ ތެރޭ 99.99%އަކީ ވެސް ހުސް ދިވެހި ކުދިން. ދެން އަޅުގަނޑުމެންނާއެކު ޖޮއިން ކުރި މި އޮޕަރޭޝަން ފެށިފަހުން މިވީ 3 އަހަރު. 3 އަހަރު ތެރޭގަ އެންމެ ކުއްޖެއް ފިޔަވާ ދެން ތިބި ހުރިހާ ކުދިން އަޅުގަނޑުމެންނާއެކު އަދިވެސް އެބަތިބި. އެހެންވީމަ ޗެލެންޖަސްއަށް ބަލާއިރު މި ވާގޮތަކީ، މި ވިޔަފާރިއަކީ ވަރަށް ފަސޭހައިން ރާއްޖޭގަ ބޭރު މީހުންނަށް ވެސް އައިސް ކުރެވޭ ވިޔަފާރި. އެހެންވީމަ ލޯކަލް، އަދިވެސް ބޮޑަށް މި ލޯކަލް މި މޯލްޑިވިއަންސުންނަށް މި ލޯގެ ދަށުން މިކަހަލަ ކުދި ނޫނީ މިޑްލް ވިޔަފާރިތައް ޕްރޮޓެކްޓް ކުރެވޭ ރޫލްސް އެންޑް ރެގިއުލޭޝަންސްއެއް އަންނަނަމަ އަދި މިއަށްވުރެ މާ ސަކްސެސްފުލްކޮށް، މާ ރަނގަޅަށް ދިވެހިންނަށް ފައިދާވާ ގޮތަށް މިކަން ކުރެވޭނެ. ހަމައެކަނި ހުރި ޗެލެންޖަސްއަކީ އެއީ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ތިބޭފުޅުންގެ ސޯޝަލް މީޑިއާ ނަޒަރެއް ހިންގާލީމަ ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ލޯކަލް ސެލެބްރިޓީސްއާ އިންފްލުއެންސަރސް ބޭނުންކޮށްގެން ތިބޭފުޅުން ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އިޝްތިހާރު ކުރައްވަމުން ދާކަން. އަޅުގަނޑު ހިތަށް އަރަނީ ގްރޫޕްކޮށް ޓްރެވަލް ކުރައްވާ ބޭފުޅުންނާ ފެމިލީއާއެކީ ޓްރެވަލް ކުރައްވާ ބޭފުޅުންނަށް ވަކި ހާއްސަ އިނާޔަތްތަކެއް ނުވަތަ ވަކި ހާއްސަ އޮފާތަކެއް އެބަ ހުރިތޯއޭ އަދި މި ދުވަސްވަރު ނޫނަސް މި އަހަރެއްގެ ތެރޭގަ އެކްސްޕެކްޓް ނުވަތަ އުއްމީދު ކުރެއްވޭނެ. މި ފުރަތަމަ މިސާލަކަށް ސޯޝަލް މީޑިއާގަ ތި އިންފްލުއެންސަސް، އަދި އިންފްލުއެންސަސް ވާގޮތަކީ ދެން އަޅުގަނޑުމެން މި ވިޔަފާރި ނުފަށާއިރު، މި އެއާލައިން ނުފަށާއިރު ހަމަ އެ ހުރިހާ މިހާރު ތި ފެންނަ ގިނަ ކުދިންނަކީ ވަރަށް ގާތް ރައްޓެހިން އަސްލު. އެ ވަރަށް ކުރީއްސުރެ. ދެން އެ ކުދިންގެ އަޅުގަނޑަށް ލިބޭ އެ ރައްޓެހިކަމުގަ އޮތް ސަޕޯޓް މި ލިބެނީ އަސްލު އެ ކުދިން މި ރީޝެއާ ކޮށްދިނުމާ ސޯޝަލް މީޑިއާގަ މިކަން ކުރުން. ދެން ދެވަނަ ކަމަކަށް މިސާލަކަށް ތި ވިދާޅުވި މިސާލަކަށް އަޅުގަނޑުމެން މި ކަން ޕެކޭޖްތައް ދެއްތޯ؟ އަޅުގަނޑުމެން މީ ޓްރެވަލް އެޖެންޓެއް ނޫން. ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ބިލީވް ކުރަނީ ރާއްޖޭގެ ޓްރެވަލް އެޖެންޓުން އެބައުޅޭ އައުޓްބައުންޑް ޕެކޭޖް ހަދާ، އިންބައުންޑް ޕެކޭޖް ހަދާ ވެސް. އެހެން މިހާ މާދަމާ މިސާލަކަށް އަޅުގަނޑުމެންނަކީ އެއާލައިން ޓިކެޓިން އޮފީހެއް. މާދަމާ އަޅުގަނޑު މިސާލަކަށް ޓްރެވަލް ޕެކޭޖް ހަދަން ފަށައިފިއްޔާ އަނެއްކާ ވަރަށް ކުޑަ މާކެޓެއްގަ ހަމަ ކޮމްޕެޓިޝަން މި ވަނީ. އަޅުގަނޑުގެ ބިލީވަކީ އަޅުގަނޑު އެބޭފުޅުންނަށް އެޑް-އޮން ކޮށްދޭނީ އެ ޓިކެޓް. ދެން އެބޭފުޅުން ސްޕެޝަލް ޕެކޭޖްތައް ހަދައިގެން ވިއްކާނެ. ބަޓް އޭޒް އަ ގްރޫޕް ޓްރެވަލް ގޮތަށް ވަކިން ޓިކެޓަށް ފޯކަސް ކުރަންޏާ ހަމަ އަބަވް 10 ޕެކްސް އެއީ ގްރޫޕެއް އަޅުގަނޑުމެން ބަލަނީ. ޑައިރެކްޓްލީ އަޅުގަނޑުމެންނަށް ހަމަ އައިމަ އަދި އެއަށްވުރެ މާ ސްޕެޝަލް ޕެކޭޖް އަޅުގަނޑުމެންނަށް ދެވޭނެ. In terms of the price of the ticket އިނގޭތޯ؟ އެގޮތަށް މީނަ. ދެން ހޮޓެލްސް ގިނަ ފަހަރު މި ވާގޮތަކީ ހަމަ މިހާރު ދިވެހިން ވަރަށް ފަރިތަ. އާއްމުކޮށްދާ ހުރިހާ ގައުމެއްގަ ތިމާގެ މި ބޭފުޅުން ވެސް އެބަ އުޅޭ. ދެން ހަމަ ހޮޓެލް ޕްރޮވައިޑް ކޮށްދިނަސް އާއްމުކޮށްދާ ގައުމުތަކުގަ މި އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ބޭފުޅުން ވެސް ޕްރިފަރ ކުރާނީ މި booking.com ކަހަލަ، އެ ކަހަލަ ގޭޓްވޭ ޔޫސްކޮށްގެން ކުރަން ކަމަށް އަޅުގަނޑު. ދެން ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން މާލެ ކޭއެލް ސެކްޓަރ ހަމަ ދަތުރު ކުރާނެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ތިބޭފުޅުންގެ މި މޮޓޯއެއް ގޮތުގަ ނުވަތަ ސްލޯގަނެއް ގޮތުގަ މިވަނީ "Fly smart, fly Batik Air with Concierge Group Maldives". ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް މީތި ޝަރަހަ ކޮށްދެއްވާނަންތޯ؟ ކޮބާތޯ ފްލައިން ސްމާޓްގެ މާނަޔަކީ؟ ކިހިނެއްތޯ ތިބޭފުޅުން މިކަމަށް މަގުފަހި ކޮށްދެއްވަނީ؟ އެއީ ހަމަ އަޅުގަނޑުމެން މަގުފަހިކޮށްދޭން ހަމަ އެންމެ ބޮޑަށް މި ހަމަ ފޯކަސް ކުރަނީ ކަސްޓަމަރ ސަރވިސް. އަޅުގަނޑު ބިލީވް ކުރަނީ ހަމަ ކަސްޓަމަރ ސަރވިސް އެޓް ބެސްޓް ދެވިއްޖެއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ފަސޭހައިން، އީޒީކޮށް ހުރިހާ ތާކަސް ދަތުރު ކުރެވޭނެ. އެހެންވީމަ އެ އަސްލު އެ ބުނާ ވޯޑަކީ އަސްލު މި ކަސްޓަމަރ ސަރވިސް އެޓް އިޓްސް ބެސްޓް ދެވޭތޯ އަޅުގަނޑުމެންގެ ޓީމް އަބަދުސް ވަރަށް ފޯކަސް ކުރާނެ. އެހެންވީމަ ތިބޭފުޅުންގެ ޔުނީކް ސެލިން ޕޮއިންޓަކީ، ޔޫއެސްޕީއަކީ ކަސްޓަމަރ ސަރވިސްއޭތޯ؟ ކަރެކްޓް. ރަނގަޅު. އެހެންވީމަ އެހެން ހިދްމަތްދޭ ފަރާތްތަކާ އަޅާ ބަލާއިރު ތިބޭފުޅުންގެ ކަސްޓަމަރ ސަރވިސް ރަނގަޅުކަމަށް ތި ފާހަގަކުރަނީ. ދެން ކޮބާތޯ ތިބޭފުޅުން އިތުރަށް މި ސަރވިސް ރަނގަޅު ކުރައްވަން ކުރައްވާ ކަންތައްތަކަކީ އަދި ކޮން ބަދަލުތަކެއްތޯ އާ އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ ހިދްމަތް ދެއްވުމުގަ؟ އާ އަހަރު ތެރޭ އަޅުގަނޑުމެން ވޯކް ކުރަން އިތުރު ދެ އެއާލައިނެއް ގެނެވޭތޯ. ދެން އަދި އެ އަޅުގަނޑު ނަން އަދި އޭތި މުޅިން ކޮންފާމް ވީމަ އަޅުގަނޑުމެން އެޑްވަޓައިޒް ހަމަ ކުރާން ސޯޝަލް މީޑިއާގަ އެއްޗެހި. ދެން އިތުރަށް ހިދުމަތްތައް ފުޅާ ކުރުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ބިލީވް ކުރަނީ އަޅުގަނޑުމެން ކޮންމެ 2 މަންތްސްއަކުން ނޫނީ 3 މަންތްސްއަކުން އަދި ބައެއްފަހަރު ހަމަ 1 މަންތުން ވެސް ހަމަ އިތުރު ހަމަ ކޭޓަ ކޮށްދޭން ހަމަ ވަރަށް ބޮޑަށް މި ފެއާތައް ހަމަ ވީ މެކްސިމަމް ކުޑަކުރެވޭތޯ. ހަމަ ހުރިހާ ތާކަސް އިނގޭތޯ. ހަމަ ނޯމަލީ މި ދިވެހިން އާއްމުކޮށް މި ދަތުރުކުރާ މި ޖެނެރަލް ގައުމުތަކުގެ ތެރޭގަ މި އުޅެނީ މެލޭޝިޔާ، މި އިންޑިއާ، ސްރީލަންކާ، ތައިލޭންޑް، ވިއެޓްނާމް، ބާލީ، ޖަކާތާ، ދެން މިކަހަލަ ގައުމުތަކެއް މި އުޅެނީ. ދެން އަދި މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން އޯލް އެއާލައިންސްގެ ޓިކެޓްސް ވެސް ވިއްކޭ ގޮތަކަށް އަޅުގަނޑުމެން އެބަ ޕްރިޕެއާ ކުރަން މި ފަށާ އަހަރު ތެރޭ. އެހެން ވަރަށް އަވަހަށް އެކަން ވެސް އަންނާނެ. އަދި އެއާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތު ދެއްވާތޯ؟ އޯލް އެއާލައިން ޓިކެޓް. އޯލް އެއާލައިން ޓިކެޓްސްއަކީ އަސްލު އޯލް އެއާލައިންގެ ބަދަލުގަ އަޅުގަނޑު މި ބުނަނީ ދެން ގިނަ އެއާލައިންތަކެއް. މިހާރު ރާއްޖޭގަ މި ގެންގުޅޭ ހަމަ ގިނަ ދިވެހިން ބޭނުންވާ ބޭރު ފުރާނެ، ދާނެ ގައުމުތަކުގެ އެއާލައިން ޓިކެޓްތައް ވިއްކޭނެ އުސޫލެއް އެބަ ބަލަން އަޅުގަނޑުމެން ވެސް ކުރެވޭތޯ މިހާރު. އެހެންމަ ވަރަށް ބޮޑަށް ދިވެހިންނަށް ޓާގެޓް ކުރައްވާފަ، ދިވެހިންގެ ނީޑްސް އެންޑް ޕްރިފަރެންސަސްއަށް ރިއާޔަތް ކުރައްވާފަ ތިބޭފުޅުން ތި މަސައްކަތް ކުރައްވަނީ. ޔެސް. އަދި ފޮރިނާސް ވެސް ހަމަ އަޅުގަނޑުމެންގެ ކޮމްޕެނީ ގަންނަންޏާ ހަމަ ދިވެހި ރުފިޔާ ގަނެވޭނެ. އެ ފޮރިނާސް ވެސް ހަމަ ދިވެހިންނަށް އޮންނާނެ އެއް އުސޫލެއް. އެހެންވީމަ އެ ބޭރު މީހުން ވެސް ހަމަ އެނގިލައްވާ ދެއްތޯ މި ގިނަ ފަހަރު އެމީހުންނަށް ހަމަ ވަރަށް އުޅޭނެ ހަމަ ޑޮލަރގެ އިޝޫސްއާ އެއްޗިހި. އެހެންވީމަ ބައެއް ބޭރު ހަމަ ގިނަ މީހުން އައިސް އަޅުގަނޑުމެން ކާރި އެބަ އެދޭ، ނެތްހޭ ދިވެހި ރުފިޔާ ކޮށްދެވޭ. ދެން އަޅުގަނޑު ކޮށްދެވޭނެ. ކޮންސިއޭޖް ގްރޫޕް އަޅުގަނޑު މި މޮޑެލް ކުރަނީ ކަލަ މެޖޯރިޓީ އޮފް ރިކުއެސްޓަށް ޔެސް ބުނެވޭ ތަނަކަށް. އަދި ހަމަ ތިބޭފުޅުންގެ ފިލޯސޮފީ ނުވަތަ މި ފަލްސަފާ ވަރަށް ބޮޑަށް ހާމަވެއްޖެ. އަދި ހަމަ ތިބޭފުޅުންގެ ކޯ ވެލިއުއެއް ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ ތި ދެއްކެވި ވާހަކަފުޅުތަކުން ހަމަހަމަ ކަމަކީ ދެއްތޯ؟ ކަރެކްޓް. މި ހިދުމަތް ދެއްވުމުގަ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިގޮތަށް ހިދުމަތް ދެއްވާއިރު މި އިޓް ޓޭކްސް އަ ވިލެޖްއޭ ބުނާހެން ހަމަ ވަރަށް ގިނަ މަސްލަހަތުވެރިން ގިނަ ބައެއްގެ ސަޕޯޓާ އެކީގަ ތިބޭފުޅުންނަށް ތި މަސައްކަތް ތި ކުރެއްވެނީ. ޔެސް. އެހެންވީމަ މި ފުރުސަތުގަ ފާހަގަކުރައްވަން ބޭނުންފުޅުތޯ އެގޮތަށް އެއްވެސް ފަރާތަކެއްގެ ނަންފުޅު؟ މި އަޅުގަނޑުމެން މިކަން ފުރަތަމަ ފަށަން އޮޕޮޗުނިޓީ ލިބުނުއްސުރެ، އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަކޮށް އެމްއޭސީއެލްގެ އޭރުގަ ތިއްބެވި ހަމަ މިހާރުވެސް އެބަ ތިއްބެވި ހުރިހާ މެނޭޖްމަންޓް ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ޕްލަސް ސިވިލް އޭވިއޭޝަންގަ ތިބި ހަމަ މެނޭޖްމަންޓަށާ، މި އިމިގްރޭޝަންސް، ކަސްޓަމްސް މިއާ ރިލޭޓްވާ ހަމަ ހުރިހާ ބޭފުޅުން. އަދި އެމްއެމްޕީއާރްސީއަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަޅުގަނޑު ބޭނުން މި ޕޮޒިޝަންގަ މި ޝުކުރު ދަންނަވަން. އެހެންވީމަ، ދެން އަދި ޕްލަސް އަޅުގަނޑުމެންނަށް ހަމަ އެއޮތް ވަރަށް ބޮޑު ސަޕޯޓެއް ދެއްވާ. އެޓް ދި އެންޑްގަ އަޅުގަނޑުމެންގެ މި ސަރވިސްއާ ދޭތެރޭ ބިލީވްކޮށްގެން އުޅޭ ހުރިހާ ކަސްޓަމަރސުންނަށް ހަމަ ޝުކުރު އަޅުގަނޑު ބޭނުން މި ޕްރޮގްރާމްގަ ދަންނަވާލަން. އެއީ މިހާ ހިސާބަށް އަޅުގަނޑުމެންގެ މި 3 އިޔާސް ތެރޭގަ އަޅުގަނޑުގެ ބިލީވްއަކީ އަޅުގަނޑުމެންގެ ތިބި ޓީމް މެމްބަރސުންނާ، އޮތޯރިޓީސްއާ، ޕްލަސް އަޅުގަނޑުމެންގެ އަދި އަޅުގަނޑުގެ ވަރަށް ގާތް ހަމަ ފެމިލީ ކަހަލަ ސޯޝަލް މީޑިއާ އިންފްލުއެންސަރސް، އެކުދިންގެ ސަޕޯޓާ އަދި ކަސްޓަމަރސުން ދޭ ޓްރަސްޓަށް ބިނާވެގެން މި ކޮމްޕެނީ މިހާރު މި ހިސާބަށް މި އަންނަނީ އަސްލު. އެހެންވީމަ، އަޅުގަނޑު ބުނާނެ ވާހަކަޔަކީ ހަމަ މި ކޮމްޕެނީ ކުރިއަށް ދާހާ ދުވަހެއް ވަންދެން މި ލެވެލްގަ އަދި މިއަށްވުރެސް އިތުރަށް އަޅުގަނޑު ހަމަ ވަރަށް މަސައްކަތް ކުރަން އަޅުގަނޑުމެން ކުރިއަށް ދެވޭތޯ. ދެން ނިންމާލުމުގެ ކުރިން ހަމަ އެއް ސުވާލެއް އަޅުގަނޑު އެބަ އިނގޭތޯ މިހާރު ޓީވީ ބައްލަވަން ތިބި ބޭފުޅުންނަށް ވެސް ކީއްވެގެންތޯ ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް އިޚްތިޔާރު ކުރައްވަންވީ؟ މި އަޅުގަނޑު ބުނާނީ ހަމަ ރަނގަޅޭ ހަމަ ޗެކްކޮށްލާ އަޅުގަނޑުމެން ކޮމްޕެނީގެ ސަރވިސް ލެވެލް. ދެން އެބޭފުޅުން އެ އާންސަރ ކުރާނީ. އެކަމަ އަޅުގަނޑުގެ ރިކުއެސްޓަކީ މިހާރު ކޮމްޕެޓިޝަންގަ ވަރަށް ބައިވަރު ކޮމްޕެނީސްތައް އެބަ އުޅޭ. ބަޓް މި ހަމަ ކޮންމެ ކޮމްޕެނީގެ ހުރި ތަފާތު އިނގޭނީ އެ ކޮމްޕެނީއަކާ ކޮންމެސް ގޮތަކަށް ޑީލެއް ހެއްދެވީމަ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންގެ ކަސްޓަމަރ ސަރވިސްއަށް ހަމަ ރީޗް ކޮށްލާން އެ ހުރި ފަސޭހަތައް ކުޑަކޮށް އެކްސްޕީރިއެންސް ކޮށްލަން ނަމަވެސް އަޅުގަނޑުގެ ހަމަ ރިކުއެސްޓަކީ ހުރިހާ ބޭފުޅުން ކުޑަކޮށް ޓްރައި ކޮށްލުން ހަމަ އަޅުގަނޑުމެންގެ ކަސްޓަމަރ ސަރވިސް. އެއީ އަސްލު އަޅުގަނޑުމެން ޗޫސް ކުރަނީ. އާދެ، ތި ވިދާޅުވިހެން ދަތުރު ފެންނާނީ ފުރީމައޭ. ކަރެކްޓް. ތިބޭފުޅުންނާ އެކީގަ ދަތުރެއް ކުރެއްވީމައޭ ތަޖުރިބާ ކިހާވަރެއް ކަމެއް ކަމެއް އެނގޭވަޑައިގަންނަވާނެ ދެއްތޯ؟ ދެން އެކަ ހަމަ މި ވަކި އަދި މީގަ މި އޮންނަ ގޮތަކީ ޓިކެޓެއް ވިއްކާލީމަ ނިމުނީކީ ނޫން. އާދެ. އިނގޭތޯ؟ މިހާރު ރާއްޖޭގަ ވަރަށް ގިނަ އޮންލައިން ޓްރެވަލް އެޖެންޓުން ވެސް. މިހާރު އެބޭފުޅުންގެ ވޯކް މި ހުންނަނީ ޓިކެޓް ވިއްކާ ނިމުނީ. ކޮންސިއޭޖް ގްރޫޕް އެޒް އޮފިޝަލް ޖެނެރަލް ސޭލްސް އެޖެންޓަށް ވީމާ، ޓިކެޓް ވިއްކުމަށް ފަހު ވެސް އަދިވެސް އަންނާނެ ހަމަ ބައިވަރު އެހެން ކަހަލަ ކަންތައް. މިސާލަކަށް، ކޭޖީ ގަތުން، މީލް އެޑް ކުރުން، ޑޭޓް ޗޭންޖްވުން، ފުރަން ގޮސް ހުއްޓާ ޓިކެޓު މި މިސްވެގެން އަނެއްކާ އާ ޓިކެޓެއް ގަތުން. ސޯ، އެންޑް ޕްލަސް އަޅުގަނޑުމެންގެ ހަމަ ޓީމް މެމްބަރސް އެތިބެނީ އެއާޕޯޓްގަ އޮޕަރޭޝަން އެ ބަލަހައްޓަދެނީ. އަނެއްކާ ހަމަ އެ ޕެސެންޖަރ ފުރައިގެން އަނެއްކާ އެއާޕޯޓުގަ ހަމަ ލާސްޓް މިނިޓް އަޕްގްރޭޑެއް ކުރަން ބޭނުން ވެދާނެ. އެހެންވީމަ އަސްލު އޮންލައިން ޓިކެޓް އެޖެންޓެއް ޓިކެޓު ވިއްކާލީމަ ހިސާބުން ދިޔައީ. ބައެއްފަހަރު އޮންލައިނުން ގަތީމާ ގަނެފަ، ތާޑް ޕާޓީ ވެބްސައިޓްސް ޔޫސްކޮށްގެން ގަނެފަ، އަނެއްކާ އަޅުގަނޑުމެން އޮފީހަށް ގުޅާފަ އެބަ ދޭ އެހީއަށް. މިސާލަކަށް، އޮންލައިން ބޭފުޅުން ޖަވާބެއް ނުދޭ، އޮންލައިން ބޭފުޅުން މި ޓިކެޓު ގެއްލިއްޖެ. ސޯ، އެހެންވީމަ، އަޅުގަނޑުމެންގެ ރެސްޕޮންސިބިލިޓީސް އެޒް އޮފިޝަލް ޖެނެރަލް ސޭލްސް އެޖެންޓް ވަރަށް ހައި އަސްލު، އޮންލައިން ޓްރެވަލް އެޖެންޓުންގެ ވޯކަށްވުރެ. އެހެންވީމަ އަޅުގަނޑުމެން ޓިކެޓު ވިއްކާފަ އެހިސާބުން ދުލެއް ނުކޮށްލާނަމޭ ކަސްޓަމަރ. ހަމަ ރިޓާން ވެގެން އަދިވެސް އިތުރަށް ލައިފްގަ އަޅުގަނޑުމެން ތިބޭނީ ހަމަ ކަސްޓަމަރ. އެހެންވީމަ ތިބޭފުޅުންގެ ތި ވައުދުފުޅު ހަމަ ފުރިހަމަ ކުރެއްވުމުގަ ތި ކުރައްވާ މަސައްކަތްތަކަށް ހަމަ ތައުރީފް ހައްގު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އޯކޭ، ތެންކް ޔޫ. ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ.